މައްސަލަތައް ބާއްވާ އެ ރިޒޯލްވް ކުރައްވަން އުޅުއްވުން ވެސް. އެކަމް އޭގެ ބަދަލުގަ ހަމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ގޭގަ ފިއްލަވައިގެން އިންނެވިތަން ޓީވީ ބައްލަވަން ކަމަށް ވިދާޅުވި. ކުރައްވާ ވިދާޅުވެއްޖެ، އަނެއް ރައީސް އޮފީހަށް ވަޑައިގަންނަވާށޭ. ރައީސް އެބަ ވަޑައިގަންނަވޭ ރައީސް އޮފީހަށް. ދެން އަޅުގަނޑު ވަރަށް އަވަސް އަވަހަށް ހަމަ ފެންވަރާލައިގެން ރައީސް އޮފީހަށް ދާން ރައްޓެއްސެއްގެ ސައިކަލް ފަހަތުގަ ނުކުމެގެން އަލިކިލެގެފާނު މަގުން އަޅުގަނޑު އުތުރަށް ގޮސް، މުލިއާގެ ކައިރިން ގޮސް، ހަތިޔާ ކުރިމަތިން ވަންނަން އޮންނަ ސިފައިންގެއާ ދިމާލަށް އޮންނަ ގޯޅިއަށް ވަންނަން އުޅުނުއިރު އެތަނުގަ ވަރަށް ބައިވަރު، އަޅުގަނޑަށް ފެނޭ އަނެއްކޮޅުގަ ވަރަށް ބައިވަރު އާއްމުންތައް އެއްވެ، ސަރުކާރާ އިދިކޮޅަށް ޝުއޫރު އަދި އެތާ ތެރޭގަ ފުލުހުންނާ ސިފައިން ވެސް ތިބިކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ދެން ވަރަށް ބިރުވެރި ހާލަތެއްގަ އެތަން އޮތީ. ދެން އަޅުގަނޑަކަށް އެތާކަށް ވަންނާކަށް ނުވެއްކެރުނު. ބައްދަލުވުމަށް ވަޑައިގެންނެވި ވަޒީރުން ރައީސާ ވާހަކަފުޅު ދައްކަވަން ބޭނުންފުޅު ވެގެން ކޮންފަރެންސް ކޯލެއް އިންތިޒާމް ކުރެވުނު. ވަޒީރުންގެ ބައްދަލުވުމުގަ ނޫސް ބަޔާނެއް ޑްރާފްޓް ކުރެއްވި. އަދި ސިޔާސީ ޕާޓީތަކުގެ ގުޅިފައިވާ ބަޔާނެއް ނެރުމަށްވެސް މަޝްވަރާ ކުރެވުނު. މިކަމުގެ އިސް ދައުރެއް އަދާ ކުރެއްވީ އޭރުގެ ފިޝަރީޒް މިނިސްޓަރ ޑޮކްޓަރ ޑީޑީ. މިކަމުގަ ބޭފުޅުންގެ ޚިޔާލު ތަފާތުވެ، ރައީސް ނަޝީދު ނެތި މިކަން ކުރިއަށް ގެންދިޔުމަށް ބޭނުންފުޅު ނުވާ ކަމަށް ވިދާޅުވި. އަދި ރައީސް ނަޝީދާ ކޮންފަރެންސް ކޯލަކުން ވަޒީރުން ބައެއް ވާހަކަފުޅުތައް ދެއްކެވި. ރައީސް ނަޝީދު އަރިހުން ސިފައިންގޭގެ ކަންތައްތައް ކިހިނެއްތޯ ބޭފުޅަކު އެއްސެވުމުން އެއްވެސް ހާސްކަމެއް ދެއްކެވުމުގެ ބަދަލުގަ ރައީސް ނަޝީދު ވިދާޅުވީ ސިފައިންގޭގެ ކަންތައްތައް ރަނގަޅު ކަމަށާ އެވަގުތު އަރާމުކޮށްލައްވަނީ ކަމުގަ. އޭރުވެސް ސިފައިންގެއަށް ފުލުހުންނާ އާއްމުން ގުޅިގެން އެއްޗެހި އުކާ ހަމަލާ ދެނީ. ވަރކިން ސެޝަނަށް ޑޮކްޓަރ ޑީޑީ ވަޑައިގެންނެވި އިރު، ޑީއާރްޕީގެ ލީޑަރ އަޙްމަދު ތަސްމީން އަލީއަށާ ޕީޕީއެމްގެ ޕާލިމެންޓްރީ ގްރޫޕްގެ ލީޑަރ އަބްދުﷲ ޔާމީނާ ގުޅުއްވާ ޖޮއިންޓް ސްޓޭޓްމަންޓެއް ނެރެވިދާނެ ގޮތެއް އޮތްތޯ ބައްލަވާފަވޭ. އެ ދެބޭފުޅުން ވެސް ވިދާޅުވި ކަމަށް ވަނީ ރައީސް ނަޝީދުގެ އިޝާރާތެއް ނެތި އެކަމެއް ނުކުރެއްވޭނެ ކަމަށް. ފުލުހުން ޖުމްހޫރީ މައިދާނުގަ ތިބި އިރު، އެމީހުންނާ ފުލުހުންގެ ކުރީގެ ޑެޕިއުޓީ ކޮމިޝަނަރ މުޙައްމަދު ފަޔާޒާ ފޯނުން ދިޔައީ މުއާމަލާތް ކުރެވެމުން. އަދި އެރޭން ފެށިގެން ކުރީގެ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް އަބްދުﷲ ރިޔާޒާ ފަޔާޒާ އެރޭވެސް ވަރަށް ގިނަ ފަހަރު ފޯނުން ގުޅާ މަޝްވަރާތައް ކުރެވެމުން ދިޔަ. ކޮންމެއަކަސް އެދުވަހުގެ 9:45 އެހާކަން ހާއިރު، ފަޔާޒާ ރިޔާޒް ފޯނުން ވާހަކަދެއްކުމަށް ފަހު، ޖުމްހޫރީ މައިދާނަށް ދާން ނިންމި. ރިޔާޒް އެތަނަށް ދިޔައީ ފަޔާޒާއެކު އޭނާގެ ސައިކަލް ފަހަތުގަ. ހަތްވަނަ ދުވަހުގެ 10 ޖަހާ ބޮޑުވި ފަހުން އަނެއްކާވެސް ޑޮކްޓަރ ޑީޑީ ރައީސް ނަޝީދާ ފޯނުން ގުޅުއްވާ، ސިޔާސީ ޕާޓީތަކުގެ ގުޅިފައިވާ ބަޔާނުގެ ކަންތައް ކުރިޔަށް ގެންދާނެ ގޮތަކާ ބެހޭ ގޮތުން އެއްސެވި. ސިފައިންގެ މައި މަރުކަޒުގަ ހުންނަވާ ރައީސް ނަޝީދު ވިދާޅުވީ، އެކަމާ ރާއްޖޭގަ ހުންނަވާ އިންޑިއާ ހައިކޮމިޝަނަރ އެބަ އުޅުއްވާ ކަމަށާ، އޭނާ ޑޮކްޓަރ ޑީޑީއާ ގުޅުއްވާނެ ކަމަށް. އޭގެ އިރުކޮޅެއް ފަހުން ހައިކޮމިޝަނަރ ގުޅުއްވުމުން ޑޮކްޓަރ ޑީޑީ އިންޑިއަން ހައިކޮމިޝަނަށް ވަޑައިގެންނެވި. އޭރު އެތާނގަ ޔާމީން އިންނެވި. އިންޑިއަން ހައިކޮމިޝަނަރ މުލޭ ވިދާޅުވީ، ތަސްމީން ވެސް އެ ބައްދަލުވުމަށް ވަޑައިގަންނަވާނެ ކަމަށް. އިންޑިއަން ހައިކޮމިޝަންގެ ދައުރަކަށް ވެފައި އޮތީ، ސިޔާސީ ޕާޓީތަކާ މަޝްވަރާކޮށްގެން ކުރިމަތިވެފައިވާ މައްސަލައެއް ހައްލެއް ހޯދުމަށް ސަރުކާރަށް 3 ދުވަހުގެ މުހުލަތެއް ހޯދުމަށް. ބައްދަލުވުމުގެ ވާހަކަތައް ނުފެށި އުޅެނިކޮށް، ރައްޔިތުންގެ މަޖިލީހުގެ ހިންނަވަރު ދާއިރާގެ މެމްބަރު އިބްރާހިމް މުޙައްމަދު ޞާލިޙު ޔާމީނަށް ގުޅުއްވާ، ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވަން ނިންމެވި ވާހަކަ ވިދާޅުވި. އެ ވާހަކަ ޑީޑީއަށް ޔާމީން ދެންނެވުމުން، ޑީޑީ އަމިއްލަފުޅަށް ރައީސް ނަޝީދަށް ގުޅުއްވާ އެއީ ތެދެއްތޯ އެއްސެވި. ޑީޑީ ގުޅުއްވުމުން ރައީސް ނަޝީދު އެދިވަޑައިގަތީ ޔާމީނަށް ވާހަކަފުޅު ދެއްކެވުމަށް. ރައީސް ނަޝީދު ޔާމީން އަރިހުގަ އިސްތިއުފާ ދެއްވަން ނިންމެވި ކަމާ، އެ މަނިކުފާނަށާ އާއިލާއަށް ސަލާމަތާ ރައްކާތެރިކަން ހޯއްދަވާ ދެއްވަން ޔާމީން އަރިހުގަ ރައީސް ނަޝީދު ވިދާޅުވި. އަދި އެކަން ކޮށްދެއްވާނެ ކަމަށް ޔާމީން ވިދާޅުވި. އެހިސާބުން އެ ބައްދަލުވުން ދެން އިތުރަށް ގެންދާނެ ބޭނުމެއް ނެތްކަމަށް ޔާމީން ވިދާޅުވުމުން ބައްދަލުވުން ނިންމާލީ. ކޮންމެއަކަސް ރައީސް އިސްތިއުފާ ދެއްވާ ވާހަކަ ޖުމްހޫރީ މައިދާނުގަ ތިބި މީހުންނަށް ލިބުމާ އެކު، އެތަނުގަ ތިބި ސިފައިންނާ ފުލުހުން އަތްހޫރުވާ އުފާ ފާޅުކުރަން ފަށައިފި. އެއާއެކު ކަޅުތުއްކަލާ ކޮށިން ނިކުމެގެން ރައީސް ނަޝީދުގެ އިސްތިއުފާއަށް ގޮވަމުން އައްލާހު އަކްބަރު ގޮވާ އަތް އުފުލަމުން ހިނގާފަ އައި ސިފައިންގެ ގުރޫޕެއް ޖުމްހޫރީ މައިދާނުގަ ތިބި ފުލުހުންނާ ގުޅުނު. ޖުމްހޫރީ މައިދާނުގަ އެއްއަޑަކުން ފުލުހުންނާ އާއްމުންނާ ސިފައިންގެ ބަޔަކު ރައީސް ނަޝީދުގެ އިސްތިއުފާއަށް އޭރުވެސް ގޮވަމުން ދިޔަ. އަނެއްބަޔަކު އައްލާހު އަކްބަރު ގޮވާ ކާމިޔާބު ފާހަގަކުރުމުގެ ގޮތުން އަޑުގެ ކޮޅަށް ތަކްބީރު ކިޔަމުން ދިޔަ. މިކަންކަން ހިނގަމުންދާ ގޮތް ވަގުތުން ދިޓީވީން ވަމުންދާ ގޮތް ކިޔާދެމުން ދިޔަ ޖާނަލިސްޓް ހުސެން އަމީން ތަނުގެ ހާލަތު ސިފަކުރަމުން ބުނެފަ ވަނީ، ސިފައިން ވެސް އަމާން ދީފި ކަމަށާ، ކެނެރީގޭ މުޙައްމަދު ނަޝީދު ގައުމުގެ ވެރިއެއްގެ ގޮތުގަ ސިފައިންގެ ތެރޭގަ ހުންނެވިކަން ނޫން އެހެން ކަމެއް ނެތްކަމަށާ، ފެންނަމުންދާ މަންޒަރުތަކުން މި ގައުމުގަ ވެރިކަމެއް އޮންނާނެ ކަމަށް ގަބޫލު ނުކުރެވޭ ކަމަށް ބެލުންތެރިންނަށް އޭނާ ކިޔާދެމުން ދިޔަ. އަދި ސިފައިންގެ ގޭޓް ބަންދުކޮށްފަ ހުރި ނަމަވެސް، ގޭޓުގެ ކެނޑުންތަކުން އަތްދިއްކޮށް، އެމީހުން ވެސް ތިބީ ފުލުހުންނާ އެކުގަ ކަމަށް އިޝާރާތްކުރަމުންދާ ކަމަށާ، ވޮޗް ވޮޗް ޕޯސްޓްތަކުގަ ތިބި ސިފައިން ވެސް ހަމަ އެގޮތަށް އިޝާރާތް ކުރަމުން ދާ ކަމަށް ރިޕޯޓް ކޮށްފައިވޭ. އޭރު ޖުމްހޫރީ މައިދާނުން ފެންނަމުން ދިޔައީ އާންމުންގެ މީހެއް، ޔުނިފޯމް އެޅި މީހެއް ތަފާތެއް ނެތި، އުފަލުން ނަށަމުން އެކަކު އަނެކަކާ ބައްދާ ސަލާން ކުރަމުންދާ މަންޒަރު. މުޅި ޖުމްހޫރީ މައިދާނާ ވަށައިގެންވާ މަގުތައް އޮތީ ސިފައިންނާ ފުލުހުން އަދި އާންމުންގެ މީހުން ޖަމާވެ ތޮއްޖެހިފަ. ފުލުހުންގެ މުޅި އިމާރާތުގެ ހުރިހާ ދިމާލަކުން ވެސް އުފާ ފާޅުކުރުމުގެ މަންޒަރުތައް ފެންނަމުންދިޔަ، އަދި ޖުމްހޫރީ މައިދާނުގަ އެވަގުތު ހަރަކާތްތެރިވަމުންދިޔަ ފުލުހުން އާންމުންގެ އެންގުންތަކާ އެއްގޮތަށް ހަރަކާތްތެރިވަމުން އެއްބަޔަކު އަނެއްބަޔަކާ ގުޅި، އެއްބައެއްގެ ގޮތުގަ ހަރަކާތްތެރިވަމުންދިޔަ. މިހާ ހިސާބަށް ކަންތައް ދިޔުމުން، ގައުމުގެ ވެރިޔަކަށް ރައްޔިތުން ހޮވާފަ ހުރި މީހަކަށް ދެން ހެދޭނެ އަދި ކުރެވޭނެ އެއްވެސް ކަމެއް ނޯންނާނެކަން އެއީ ހަމަބުއްދި ހުރި އެއްވެސް މީހަކަށް އޮޅިފަ އޮންނާނެ ކަމެއް ނޫން. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ސާފުވި ބަނޑޭރިގޭ ތެރޭގަ އަޅުގަނޑަށް ނުކުމެވޭނެ ހަމަ އެއްގޮތެއް ވެސް ނެތްކަމަށް. އަޅުގަނޑު އެތަނުގަ ހުރެގެން އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި ކަމެއް އަޅުގަނޑުމެންނަށް ކުރަން ޖެހިފަ އޮތްކަން. ބަނޑޭރިގެއިން އަޅުގަނޑު ނުކުމެގެން ދާނެ ވަކި ތަނެއް ވެސް ހަގީގަތުގަ އޮތީކީއެއް ނޫން. އެނގިވަޑައިގަންނަވާނެ ފިލާ ދިޔުން އެއީކީއެއް އަޅުގަނޑު ކުރާނެ ކަމެއް ވެސް ނޫން. އެހިނދު ދެން އޮތް ގޮތަކީ ލައިވް ވަޒަނާއެކު ބަޑި ބޭނުން ކުރުންކަން ބަންޑާރަ ކޮށީގަ ތާށިވެފަ ހުންނެވި ގައުމުގެ ރައީސަށް ސިފައިންގެ ޖެނެރަލަކު ދެންނެވުމުން، އެއްވެސް ހާލެއްގަ ބަޑި ބޭނުންކޮށް، ދިވެހިންގެ ލޭ އޮހޮރުވައިގެން ވެރިކަން ކުރައްވަން ބޭނުންފުޅު ނުވާ ކަމަށް ވިދާޅުވެ، ބަޑި ބޭނުންކޮށްގެން ނުވާނެ ކަމަށް ރައީސް ނަޝީދު އަމުރު ކުރެއްވި. އިބްރާހިމް ދީ އަޅުގަނޑު ކާރީގަ ދެތިން ހަތަރު ފަހަރު އައިސް ވިދާޅުވި ބަޑި ގުދަން ހުޅުވާށޭ، ހިނގާށޭ، ބަޑި ޖަހައިފިއްޔާ މިކަން ސަލާމަތްވާނެ. އަޅުގަނޑަށް ފެނުނު ގޮތުގަ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ މެމްބަރުންނެއް ވެސް، އަދި މި ރާއްޖޭގެ އާންމު ރައްޔިތުންނެއް ވެސް ނޭދޭނެ އަޅުގަނޑުމެން ވެރިކަމުގަ ތިބޭކަށް ދިވެހި ރައްޔިތުންގެ ތެރެއިން ފުލުހުންނަށް ވިޔަސް ސިފައިންނަށް ވިޔަސް އެއްވެސް ބައެއް މަރާފަ ދެން ތިބުމަކަށް. އަޅުގަނޑަށް ފެނުނީ އެއީކީ އެކަން ކުރެވެން އޮތް ގޮތެއް ނޫނޭ. އަދި ސިފައިންގެ ތެރެ ބެހިފަ އޮތް މިންވަރުން ބަޑި ދޫކުރީމާ ކާކު ކާކުގައެއްކަމަށް ބަޑި ޖަހާނީކީ ވެސް ސާފެއް ނުވޭ. އެހެން އަޅުގަނޑު އެކި އެކެއްޗަކަށް ކޮންމެ ގޮތެއް ވެސް މާ ކުރީއްސުރެ އަޅުގަނޑު ނިންމާފަ އޮންނާނީ ބަޑި ނުޖަހާނެ. ރައީސް މި މޭރުމުން ދެއްކެވި ވާހަކަފުޅުގެ ޚަބަރު ބަންޑާރަކޮށިން ބޭރުވެ، އެ ޚަބަރު ޖުމްހޫރީ މައިދާނުގަ ތިބި ފުލުހުންނަށް ލިބުނީ ސިފައިން ބަޑިޖަހަން ތައްޔާރުވަމުންދާ ކަމަށް. އެހެންކަމުން ބަޑި ޖަހައިފި ނަމަ، އެންމެން ޖުމްހޫރީ މައިދާނުގަ އޮށޯތުމަށް ފުލުހުންނަށް އެތަނުގަ އިސްކޮށް ތިބި މީހުން އިރުޝާދު ދެމުންދިޔަ. ފުލުހުންނާ ސިފައިން ސަރުކާރާ ދެކޮޅަށް ހިންގަމުންދިޔަ އަމަލުތައް ފެންނަމުން ދަނިކޮށް، ގިނަ ބައެއްގެ ސަމާލުކަން ހުއްޓިގެން ދިޔައީ، ކުރީގެ ފުލުހުންގެ ޑެޕިއުޓީ ކޮމިޝަނަރ ފަޔާޒާ، އެސިސްޓެންޓް ކޮމިޝަނަރ އަބްދުﷲ ރިޔާޒާ، ސިފައިންގެ ކުރީގެ އޮފިސަރު ކާނަލް މުހައްމަދު ނާޒިމް އެ ސަރަހައްދަށް އައިސް އިސް ދައުރެއް އަދާކުރަން ފެށުމުން. އެއީ ކޮން ހައިސިއްޔަތަކުން ކިހިނެއް އައިސް ކާކުގެ ކިބައިން ބާރު ލިބިގެން ހަރަކާތްތެރިވި ބައެއް ކަމާމެދު އުފެދޭ އެތައް ސުވާލުތަކެއް ތެރެއިން. އިސާހިތަކު އެމީހުން އެތަނުގަ އެއްވެތިބި މީހުންނަށް ކަންކަމުގެ އިރުޝާދާ ހިތްވަރުދޭން. އެ ސަރަހައްދަށް އެމީހުން އައުމުގެ ކުރިން އެމީހުންގެ މެދުގަ ރޭވުންތަކެއް ރޭވިގެން އައި ކަމަށް އެނގެން އެބައޮތް. މިކަންކަން މިހެން ހިނގަމުން ދާއިރު، ފުލުހުންގެ މައި މަރުކަޒު ތެރޭގަ އަނިޔާކުރުމަށްފަހު ޣާޒީ ބިލްޑިންގ ހައްޔަރުކޮށްފަ ހުރި ޗީފް ސުޕްރިންޓެންޑެންޓް ޖިނާހް އެތަނުން ނެރެ، ލޯންޗަކަށް ލުމަށްފަހު ދޫނިދުއަށް ފޮނުވާލި. ޖިނާހް ލޯންޗަށް އަރުވަން ގެންދިޔަ މަގުމަތީގަ އޭނާ ގައިގަ ފުލުހުންނާ އާންމުން ތަޅާ އަނިޔާކުރި މަންޒަރު ފެނިފައިވޭ. ހަމަ އެއާއެކު ޑެޕިއުޓީ ކޮމިޝަނަރ އިސްމާއިލް އަތީފާ އިތުރު އޮފިސަރުންތަކެއް ލޯންޗެއްގަ މާލެއިން ފުރުވާލި. ހޯމް މިނިސްޓަރުގެ ނާއިބް މާހިރަކީ އެތަނުގަ އަނިޔާ ލިބުނު މީހުންގެ ތެރޭގަ ހުންނެވި އެންމެ އުމުރުން ދޮށީ ފަރާތް. ފުލުސް އޮފީސް ކުރިމަތީގަ ތިބި އާންމުންނާ ފުލުހުންގެ އަނިޔާވެރިކަން އޭނާގެ ހަށިގަނޑަށް އަމާޒުވަމުން. ގަޑިން ގާތްގަނޑަކަށް 10 ޖަހާކަން ހާއިރު، ސިފައިންގެ ގޭޓުން ބޭރުގަ ތިބި ނާޒިމްއާ އަބްދުﷲ ރިޔާޒާ ސިފައިންގެ މައި މަރުކަޒަށް ވަން. ސިފައިންގެއަށް ނާޒިމްއާ ރިޔާޒް ވަނުމާއެކު، ސިފައިންގެ ތެރޭގަ ތިބި ސިފައިންގެ އޮފިސަރުން އެދެމީހުންނަށް ވަރަށް ހޫނު މަރުހަބާއެއް ކިޔާ އުފާ ފާޅުކުރި. އަޅުގަނޑަށް ކުއްލިއަކަށް އަޑުފައްގަނޑެއް އިވުނީ އެތާ އެތެރެ ސިފައިންގެ ތެރެއިން ވަރަށް ބޮޑަށް މަރުހަބާގެ ހަޅޭކުގެ އަޑެއް. ދެން އަޅުގަނޑަށް ފަހުން އަފީފް އަޅުގަނޑު ގާތުގަ ބުނީ، މި އެތަނަށް ނާޒިމް ވަދެއްޖެ. ނާޒިމް ވަދެ، ސިފައިން ކާރީގަ ނާޒިމާ އަބްދުﷲ ރިޔާޒާ ވަދެ ސިފައިން ކާރީގަ ބުނެއްޖެ، އަޅުގަނޑު އިސްތިއުފާ ނުދީފިއްޔާ، އަޅުގަނޑުގެ އަންހެނުންނާ ދެދަރިން މަރާލާނެ. އަދި ޑިފެންސް މިނިސްޓަރާ، ޗީފް އޮފް ޑިފެންސް ފޯސާ، ޖެނެރަލުންނާ ބައްދަލުކުރި. ނާޒިމް އެތަނުގަ ކަންތައް ކުރަމުން ގެންދިޔައީ ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ރައީސް އުމަރު ނަސީރުގެ މަޝްވަރާޔާ ލަފާގެ މަތިން. އުމަރު ނަސީރު ކޮމާންޑް ކުރައްވަމުން ގެންދެވީ އެކަމަށް ކަނޑައެޅިފައިވާ ކޮމާންޑް ސެންޓަރު. ނާޒިމްއާ ރިޔާޒް ބަންޑާރަ ކޮށީގަ ބައްދަލުވުން ބާއްވަމުން ދިޔަ އިރު، ސިފައިންގެ މައި މަރުކަޒުގެ ކުރިމަތީގަ ޔުނިފޯމްގަ ހުރެ ސްޓާފް ސާޖަންޓް ނާޒިމް އަޑުގަދަ ކުރާއިން 23 ޑިސެމްބަރު އިއްތިހާދުން މާލޭގަ ހިންގަމުން ގެންދިޔަ މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމަށް ނުކުތީ ފުލުހުންގެ ހިތް ބާއްވާފަ ކަމަށާ، ފުލުހުން ތިބީ އިއްތިހާދުގެ ބައިވެރިންނާއެކު ކަމަށް އިއުތިރާފްވި. އަދި އިއްތިހާދުގެ ބައިވެރިންގެ ކިބައިން ތަކުރާރުކޮށް މާފަށް އެދި، މާފު ކުރާނެތޯ ވަރަށް އަސަރާއެކު އެތަނުގަ އެއްވެފައި ތިބި މީހުންގެ ގާތުން ސުވާލު ކުރަމުން ގެންދިޔަ. އަޅުގަނޑުމެން މާފަށް އެދޭނަން، އަޅުގަނޑުމެންނަށް މާފަށް އެދެން ކެރޭނެ. އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ތިބޭކަލުންނަށް އަނިޔާއެއް ކޮށްފަ ވާނީކީ އަޅުގަނޑުމެން މި ހިތަކުން ނޫން. މި ހިތް ބާއްވާފަ އަޅުގަނޑުމެން ނުކުންނަން ޖެހުނީ ނުކުތީ. އެކަމު ދެނެއް އެ ހިތް ބާއްވާފަ ނުނުކުންނާނަން. ހިތް މީތި ތަތްކޮށްފަ. ސިފައިންގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރުމަށް ފަހު، ނާޒިމްއާ ރިޔާޒް ނުކުމެ އާއްމުންނާ މުޚާތަބުކޮށް، މެގަފޯން މެދުވެރިކޮށް މަޝްވަރާކުރި ކަންތައްތަކާ ބެހޭ ގޮތުން މައުލޫމާތު ދިން. ބަންޑާރަ ކޮށީގަ ނާޒިމްއާ ރިޔާޒް ބައްދަލުކުރީ ސިފައިންގެ އިސް ފަރާތްތަކާ. ނާޒިމް ބުނެފައި ވަނީ ބައްދަލުވުމުގަ ދެކަމެއް ހުށަހެޅި ކަމަށް. އެއީ، އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސުލްޖުމްހޫރިއްޔާ އިސްތިއުފާ ދިނުން. އަދި އެއަށްފަހު ހުރިހާ ބާރުތަކެއް ނާއިބު ރައީސާ ހަވާލުކުރެއްވުން. އެއްވެސް ޝަރުތަކާ ނުލާ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވުމަށާ، ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އޭނާގެ ދެ ޑެޕިއުޓީން އިސްތިއުފާ ދެއްވުމަށް. އިރާދަކުރެއްވިއްޔާ، މިއަދުގެ އެއްގަޑި ބަޔަށް އަޅުގަނޑުމެން ދިން މުހުލަތުގެ ތެރޭގަ މިކަން މިގޮތަށް ނިމިގެން ދާނެ ކަމަށް. އަދި މިއީ މަޝްވަރާ ކުރެވޭނެ ކަންކަން ނޫން ކަމަށާ، މެންދުރުން އަނބުރާ 1:30 ވާއިރު މިކަން ނިމޭނެ ކަމަށް އޭނާ ހާމަކުރި. އަޅުގަނޑުމެންނާއެކު ތިބި ދިވެހި ލޮބުވެތި ރައްޔިތުންނާ ސިފައިންނާ ފުލުހުންނަށް އަޅުގަނޑު ޔަގީންކަން އަރުވަނީ، އިރާދަކުރެއްވިއްޔާ، މިއަދުގެ އެއްގަޑި ބަޔަށް އަޅުގަނޑުމެން ދިން މުހުލަތުގެ ތެރޭގަ މިކަން މިގޮތަށް ނިމިގެން ދާނެ ކަމަށް. އެއާއެކު އެތަނުގަ ތިބި ފުލުހުންނާ ސިފައިން މައްޗަށް އަތްހޫރާ އުފާފާޅު ކުރަމުން ގެންދިޔަ. ޔުނިފޯމަކަށް ކޮށްގެން ތިބި ހުވާގެ މަތިން ހަނދާން ނެތިފާ ތިބި ބައެއްގެ ބީދައިން، އެތަނުގަ ތިބި ސަލާމަތީ ބާރުތަކުގެ ބައެއް އޮފިޝަލުންގެ ފަރާތުން އެމީހުންގެ އަމަލާ ބަހުން ސަރުކާރާ ދެކޮޅުވެރިކަން ހާމަކުރަމުން ދިޔަ. އިރުކޮޅަކުން ވީޓީވީގެ ލައިވް ކަވަރޭޖް މެދުކަނޑާލުމަށް ފަހު، ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ރައީސް އުމަރު ނަސީރު ފޯނުން ރައްޔިތުންނަށް މެސެޖެއް ދެއްވަން ފެއްޓެވި. މިވަގުތުގަ ސިފައިންގެ ހުރިހާ މަރުކަޒުތަކަކާ، ފުލުހުންގެ ހުރިހާ މަރުކަޒުތަކަކާ، މި ދައުލަތުގެ ހުރިހާ މުއައްސަސާއެއް ހުރީ އަޅުގަނޑުމެންގެ ބެލުމުގެ ދަށުގައި. މިވަގުތުގަ މި ސިފައިންގެ މައި ހެޑްކުއާޓާސްގެ ކޮމާންޑަރަކަށް ހުންނަވާނީ ރިޓަޔާޑް ކާނަލް ނާޒިމް. ރިޓަޔާޑް ކާނަލް ނާޒިމް، ރިޓަޔާޑް ކާނަލް ނާޒިމްގެ އޯޑަރަށް މި ސިފައިން އަމަލުކުރަން ވާނެ. ރިޓަޔާޑް ކާނަލް ނާޒިމްގެ އޯޑަރަށް ސިފައިން އަމަލުކުރަން ވާނެ. ދުވަހުގެ މިހާ ހިސާބަށް އައިއިރު، އެމްޑީޕީގެ ހަރުގެޔަށް ސިފައިންނާ ފުލުހުން އަނެއްކާވެސް ވަދެ، އެތަނަށް ބޮޑެތި ގެއްލުންތަކެއް ދެމުން ދިޔަ. އެތަނަށް ވަދެ، ތަކެއްޗަށް ގެއްލުން ދިނުން ސިފަވަމުން ދިޔައީ، ވަރުގަދަ ރުޅިވެރިކަމެއް ބަޔަކާމެދު އުފެދި، އެ ރުޅިވެރިކަން ތަނުގެ ތަކެއްޗަށް ބާލަމުން ދިޔަ ގޮތް.